이유영, 김주혁 열애설 바닷가에서 함께 찍은 사진 화제 선남선녀. 열애 이유영 나이 많은 사람도 연인으로 만나면 아기가 되더라. 뉴스타운. 한 매체는 13일 당신 자신과 당신의 것, 2016, 감독 홍상수으로 인연을 맺은 이유영과 김주혁이 연인 관계로 발전했다고 보도했다. 해당 매체는 두 사람의 측근의 말을 인용해 영화를 통해 알게 된 두 사람이 나이차가 있음에도 워낙 잘 맞고 서로 호감을 느껴 자연스레 교제를 시작한 것으로 안다고 밝혔다. 이 가운데 이유영이 해당 영화를 통해 강한 인상을 남겼던 남자는 다악이라는 대사가 그녀가 촬영 전 술자리에서 직접 말했던 생각으로 밝혀져 영화를 본 관객들의 눈길을 끌고 있다. 17살 차 김주혁, 이유영 열애설. 소속사 확인 중, 머니투데이. 김주혁 열애설, 느닷없는 자기 비판? 운명이요? 미친 짓이죠. 연애 소식 눈길, 폴리뉴스. 폴리뉴스 박성경 기자, 배우 김주혁이 이유영과의 열애설에 휩싸인 가운데 그가 밝힌 연애관이 눈길을 끈다. 과거 김주혁은 KBS 이연예가 중계에 출연해 자신의 연애관에 대해 공개한 바 있다. 김주혁은 굳이 운명은 아니더라도 그 사람을 지켜볼 수 있는 시간이 필요하다며 자신의 연애관을 밝혔다. 이유영 김주혁 열애설, 바닷가에서 함께 찍은 사진 화제 선남선녀. 스포츠서울. 스포츠서울 유주연 기자, 배우 이유영, 27, 과 김주혁, 44의 열애설이 보도된 가운데 이들이 함께 찍은 사진이 화제다. 이유영은 최근 자신의 인스타그램에 김주혁과 함께 찍은 사진 2장을 연달아 게재했다. 사진 속 이유영과 김주혁은 바닷가를 풍경으로 환한 미소를 지으며 카메라를 향해 포즈를 취했다. 특히 이들에게서 풍겨나오는 선남선녀 케미가 시선을 사로잡았다. 한편 13일 한 매체는 이유영과 김주혁이 홍상수 감독의 영화 당신 자신과 당신의 것에서 호흡을 맞춘 뒤 17살 차이를 뛰어넘고 연인이 됐다고 보도했다. 이에 이유영과 김주혁의 소속사는 사실 여부를 확인 중이다. 뉴미디어국인 JHJK1004 스포츠서울.com 사진. 이유영 인스타그램 스포츠서울 공식 페이스북 바로가기. 네이버 포스트 패션왕과 함께 센스업 나지면 후회할 인기 무료 만화 보기. 기사 제보 뉴스 스포츠서울.com 카피라이트 CC 포지션 얼랜드 스포츠서울.com. 김주혁과 열애설에 휩싸인 이유영 누구? 영화 간신 파격 동성 배드신 주인공. 경인일보. 김주혁 열애설 이유영 누구? 경인일보. TV. 배우 김주혁과 열애설에 휩싸인 이유영에게 관심이 집중되고 있다. 1989년생인 이유영은 지난 2014년 영화 봄에서 주연 민경 역으로 데뷔해 충무로의 이름을 알린 신예 여배우다. 이어 민규동 감독의 간신에서 배우 임재현과 파격적인 동성애 씬을 소화해 주목을 받았었으며 이후 영화 그놈이다, 미스터 쿠퍼, 고란살 등에 출연했다. 또 이유영은 제1회 부일영화제 신인연기상을 비롯해 제52회 대종상 신인연기상, 제36회 청룡영화상 신인연기상 등 지난해 신인연기상을 수상하기도 했다. 올해는 김주혁과 인연을 맺게 된 홍상수 감독의 당신 자신과 당신의 것에 출연하며 색다른 행보를 보여주고 있다.
한편 김주혁과 이유영 소속사 측은 열애설에 대해 확인 중이라는 입장을 밝혔다. 김주혁, 이유영, 17세 차 극복 열애. 홍상수 영화로 2년, 국민일보. 배우 김주혁, 44, 과이유영, 27, 이 열애설에 휩싸였다. 홍상수 감독의 영화 당신 자신과 당신의 것으로 인연을 맺은 김주혁과 이유영은 17세 나이 차를 뛰어넘고 연인 사이로 발전했다고 13일 소브스 평가 보도했다. 두 사람은 영화와 연기라는 공통의 관심사로 급속히 친해졌다고 한다. 한 측근은 영화 촬영 중 서로에게 호감을 느껴 이후 자연스럽게 연인이 됐다. 고 매체에 전했다. 영화 속에서와 같이 김주혁과 이유영은 실제로도 소박한 데이트를 즐기는 것으로 전해졌다. 종종 목격담도 나왔다. 지난 9월 영화 당신 자신과 당신의 것이 초청된 스페인 산세바스티안 국제영화제에 함께 참석해 영화제 일정을 소화했다. 양측 소속사는 열애설에 대해 현재 본인에게 확인 중이라고 밝혔다. 1998년 SBS 8기 공채 탤런트로 데뷔한 김주혁은 영화 싱글째 광식이 동생 광태 아내가 결혼했다. 비밀은 없다 등에서 활약했다. 소스, 국민일보. 뉴스의 모든 저작권은 각 신문사에 있으며 본 요약 정보는 실시간 흐름 공부 목적으로 사용됩니다. 그 내용에 포함된 신문 기사는 사실 보도를 한 신문의 내용을 3줄 요약합니다. 그 저작권과 3줄 요약 관련 확인하기. 출처 7개 신문사 동아일보, 뉴스타운, 스포츠서울, 폴리뉴스, 머니투데이, 경인일보, 국민일보. 자료 출처 네이버 뉴스. 김주혁 열애설, 이유영 무구. 경인일보. DB 배우 김주혁과 열애설에 휩싸인 이유영에게 관심이 집중되고 있다. 1989년생인 이유영은 지난 2014년 영화 봄에서 주연 민경 역으로 데뷔해 충무로의 이름을 알린 신예 여배우다. 이어 민규동 감독의 간신에서 배우 임재현과 파격적인 동성애 씬을 소화해 주목을 받았었으며 이후 영화 그놈이다, 미스터 쿠퍼, 고란살 등에 출연했다. 또 이유영은 제1회 부일영화제 신인연기상을 비롯해 제52회 대종상 신인연기상, 제36회 청룡영화상 신인연기상 등 지난해 신인연기상을 수상하기도 했다. 올해는 김주혁과 인연을 맺게 된 홍상수 감독의 당신 자신과 당신의 것에 출연하며 색다른 행보를 보여주고 있다. 한편 김주혁과 이유영 소속사 측은 열애설에 대해 확인 중이라는 입장을 밝혔다. 김주혁, 이유영, 김주혁 열애설 바닷가에서 함께 찍은 사진 화제. 선남선녀. 열애 이유영, 나이 많은 사람도 연인으로 만나면 아기가 되더라. 뉴스타운. 한 매체는 13일 당신 자신과 당신의 것, 2016, 감독 홍상수으로 인연을 맺은 이유영과 김주혁이 연인 관계로 발전했다고 보도했다.
해당 매체는 두 사람의 측근의 말을 인용해 영화를 통해 알게 된 두 사람이 나이 차가 있음에도 워낙 잘 맞고 서로 호감을 느껴 자연스레 교제를 시작한 것으로 안다고 밝혔다. 이 가운데 이유영이 해당 영화를 통해 강한 인상을 남겼던 남자는 다악이라는 대사가 그녀가 촬영 전 술자리에서 직접 말했던 생각으로 밝혀져 영화를 본 관객들의 눈길을 끌고 있다. 17살 차 김주혁, 이유영 열애 이유영, 17세 차 극복 열애. 홍상수 영화로 2년, 국민일보. 배우 김주혁, 44, 과이유영, 27, 이 열애설에 휩싸였다. 홍상수 감독의 영화 당신 자신과 당신의 것으로 인연을 맺은 김주혁과 이유영은 17세 나이 차를 뛰어넘고 연인 사이로 발전했다고 13일 포브스 평가 보도했다. 두 사람은 영화와 연기라는 공통의 관심사로 급속히 친해졌다고 한다. 한 측근은 영화 촬영 중 서로에게 호감을 느껴 이후 자연스럽게 연인이 됐다. 고 매체에 전했다. 영화 속에서와 같이 김주혁과 이유영은 실제로도 소박한 데이트를 즐기는 것으로 전해졌다. 종종 목격담도 나왔다. 지난 9월 영화 당신 자신과 당신의 것이 초청된 스페인 산세바스티안 국제영화제에 함께 참석해 영화제 일정을 소화했다. 양측 소속사는 열애설에 대해 현재 본인에게 확인 중이라고 밝혔다. 1998년 SB역은 바닷가를 풍경으로 환한 미소를 지으며 카메라를 향해 포즈를 취했다. 특히 이들에게서 풍겨나오는 선남선녀 케미가 시선을 사로잡았다. 한편 13일 한 매체는 이유영과 김주혁이 홍상수 감독의 영화 당신 자신과 당신의 것에서 호흡을 맞춘 뒤 17살 차이를 뛰어넘고 연인이 됐다고 보도했다. 이에 이유영과 김주혁의 소속사는 사실 여부를 확인 중이다. 뉴미디어국인 JHJK1004 스포츠세어얼.com 사진 이유영 인스타그램 스포츠서울 공식 페이스북 바로가기 네이버 포스트 패션왕과 함께 센스업 나지면 후회할 인기 무료 만화 보기 기사 제보 뉴스 스포츠세어얼.com 카피라이트 CC 포지션 얼랜드 스포츠세어얼.com 김주혁과 열애설에 휩싸인 이유영 누구? 영화 간신 파격 동성 배드신 주인공 경인일보 설 소속사 확인 중 머니투데이 김주혁 열애설 느닷없는 자기 비판? 운명이요? 미친 짓이죠. 연애 소식 눈길 폴리뉴스 폴리뉴스 박성경 기자 배우 김주혁이 이유영과의 열애설에 휩싸인 가운데 그가 밝힌 연애관이 눈길을 끈다. 과거 김주혁은 KBS 이 연예가 중계에 출연해 자신의 연애관에 대해 공개한 바 있다. 김주혁은 굳이 운명은 아니더라도 그 사람을 지켜볼 수 있는 시간이 필요하다며 자신의 연애관을 밝혔다. 이유영 김주혁 열애설 바닷가에서 함께 찍은 사진 화제 선남선녀 스포츠서울 스포츠서울 유주연 기자 배우 이유영 27, 과 김주혁 44의 열애설이 보도된 가운데 이들이 함께 찍은 사진이 화제다. 이유영은 최근 자신의 인스타그램에 김주혁과 함께 찍은 사진 2장을 연달아 게재했다. 사진 속 이유영과 김주혁